ครับ สวัสดีครับ พ้อกันแล้วครับมื้อนี้ บ่ได้พ้อกันเป็นเกือบอาทิตย์หนึ่งเนาะครับ เป็นจั่งใดแน่ล่ะ ยังสบายดีกันซุผู้ซุคนบ่น้อครับ พากันเกี่ยวข้าวไปแล้วครับ ทางบ้านเนาะ มื้อนี้กลับมาพ้อแล้วมื้อนี้ สิพาพี่น้องไปหาหยังล่ะครับมื้อนี้ หลายอย่างอยู่เด้ สิพาเบิ่งกันหลายอย่างเลยครับ เบิ่งตั้งแต่เนี่ยนะ เลื่อยไม้ บั้งขาวหลาม แล้วไปก้นขี้โป่ม เบิ่งเห็ด เห็ดบั้งขาวหลาม แล้วก็มากินข้าวป่าครับ หลายอย่างมื้อนี้ โดนเทื่อพ้อกันเนาะ เป็นจั่งใด ทันลืมกันไปแล้วครับ สิพาไปเบิ่งกันเด้วันนี้ ไป ไปเบิ่งกันครับ พาเบิ่งเนี่ยนะ ฮ้อนบั้งขาวหลามซะก่อนครับ เดี๋ยวถ้าแต่เช้าๆ พุ่นเด้อ บ่ได้ไปนำลาวเลย ลาวไปแต่เช้าโพด ฮ้อนเลยก็สวยนะกระดาษ พากันไปแบกมาตั้งแต่ตี 5 พุ่นครับ แล้วมันก็เป็นน้ำ เน่า มันเน่า จั่งซั่นก็บ่ได้เอาล่ะครับ เสียแฮงซื่อเนาะ คันเฮาอัน โอ้ เอามา เอามา แม่ยังสิเอาออก แต่นั่นในเห็ดบั้งขาวหลามมีคนถือปิดกาชงน่ะ ใส่ส่งบอมพอดี มีคนส่งดำ ส่งดำอยู่แล้ว ไอ้พิษมันก็ดำแล้วเนาะ หมายถึงถ้าใส่ส่งบอมแบบนี้ละดำอยู่แล้ว แต่อีกตัวหนึ่งนะ ท่านเดี๋ยวจะอัน เดี๋ยวฮ้อนบั้งขาวหลามเราจั่งสิไป อันนั้นมันก้นสิดิน กิโลครับ ก้นขี้โป่ม นี่เพิ่งถึง สิยังเอาบุนี่ ลาเด้อขี้โป่มก็ได้ เอานั่นมาเฮ็ดเสียงเฮ็ดเสียง เห็นไห้เขา เขาหอมแม่นละ ได้กินละ มื้ออื่นหมดละเฮ็ด อ้าว ไอ้เพิ่นว่าเฮ็ดวันพุธเด้ แม่นบ่ กาสิได้บั้งมัน มันคือเป็นจั่งซั่นบั้งนั่น น่า มึงแน่ เอาทิ่ม เอาทิ่ม มันเน่า บ่เอาบั้งจั่งซั่น เอาหาบั้ง เอาแต่บั้งมันดีๆ ครับ มาขุดกิโลครับวันนี้ แต่คือบ่นี่ มันออกเบิดแล้วบ่ครับ มันหลาเลย แม่นบ่แพนด้าคุยนี่ ให้มันได้เด้อ เข้าไปข้างใน อันนี้พ่นกับอีกคุยหนึ่งครับ ดินน้ำโคกมันอยากแห้งเลยครับ เอามาของมาใส่ ได้แล้วบ่ เอามาใส่ เดี๋ยวเอาของก่อน เกือบกิโลแม่ นี่ เกือบกิโลให้หน่อย หาแถวนี้แหละครับ บ่เทื่อได้จักขัวหนึ่ง จักทอดหนึ่งก็ยังดีเนาะ ใส่เดี๋ยวนี้ ใส่ เบิ่งเดี๋ยวสิจัดการเอง เบิ่ง ได้ละ ด่ากล หูทางใดล่ะครับ ไม่ ตู้ใส่กันจ้วน เอาเนาะ เจ้าของเฮ็ดหูมันเหี่ยเนาะ พี่บ่มาทางพี่บ่ โอ้ นี่เด้ ใส่คือเห็นเลย ได้ละครับ อันนี้สองซ้ำบ่ น่าเห็นงูมันมาทางนี้ก่อนให้ละ ว้าว ใหญ่ครับ ตัวรุ่นใหญ่ ตัวผู้ อ่ะ ใส่ของดู ใส่แน่ ตัวผู้ในตัวเมียด้วยนี่ แสดงว่ามีสองซะ เดี๋ยวจัดการอีกตัวหนึ่ง ใส่ตัวผู้แล้วเด้ เดี๋ยวมันไตออกแล้ว เดี๋ยวอย่าพ่น เดี๋ยวหาคำอยู่หูมันหุ่นไตออกก็แห้ง มีคนได้อีกแล้วครับ ตาบ่เห็นหูเนาะ ไตออกก็แห้งจ้ะ อุ้ย เดี๋ยวสิซ่อมซอย ใช่ละตัวมัน โอ้ยเด้ อีกตัวหนึ่ง บอกแล้วหูมันไปทางพุ่น เอาตัวแม่สอง ตัวแม่สองครับ ต้องมีตัวเถิกอีกตัวหนึ่งเนี่ยนี่ มันท่อน มันท่อน นี่ กัน หาที่มันกันดู งานดีป่ะ ไปทางนี้กันแน่น ท่อนกันเด้อ จิหล่อย่ำ เอาใส่แล้วใส่ ได้แล้ว เอามาใส่ ได้แล้วครับ แม่นได้แล้ว โอ้ย ตัวจิหล่อไหม หาฮูใหม่อีกก่อนดูบัดนี้เฮา มีดอกดา มีตัวเดียวนั่นล่ะ ไป เอาไป ย่าง ไอ้พวกนี้เลย เก็บเอา คนเห็นเห็ดกระด้างครับ พี่อันน่าเคยเห็นอยู่ปะ เอาโลดไปต้มซุปกิน ญี่ปุ่นนะ น่าเห็นแบบนี้อยู่เลย โอ้ย เก็บใส่ของในอัน มันแห้ง เกิดแต่สุดปู๊นล่ะครับ เอาเนี่ย มันแห้งหมดแล้ว แช่น้ำแล้วต้มซุป ดึงยาก กระด้างแห้งเห็นเนาะ นี่คือเห็ดปิ่นบ่ บ่งามเลย บ่คือเห็ดบดเลย ดอกมันอันนั้น มันแห้งละ เสียมสับเอาละ ดึงเอาค่ะ ดึงเอา แต่อันนี้แหละหั่น เออ แกนแท้นี่ จิหล่อก็สิได้พอขัวบ่ล่ะครับ อึด มีแต่แนวอึดๆ แล้ว มันหลายแล้ว ปะ อันนี้ อ่ะ มันออกเอา มันออกเห็ดเขาใหญ่พุ้นเด้ออันนี้ หาจิหล่อพุ้นก็ดู บ่เทื่อเห็น ให้มันได้พอขัวเด้อ ไปใส่บัด แล้วหาน้ำเลาะนี่ พาเบิ่งดอกเบญครับวันนี้ ใกล้ฮอดยามเบญเลยเด้ ต่างพามาเบิ่งธรรมชาติพร้อมครับ มาเบิ่งป่า แม่นต้นเบญเด้เนาะแม่อันนี้ หมากเบญ โอ้ ปีกายบ่เป็นต้นนี่ เบิ่งอยู่ มาอยู่ นี่ครับ ต่างพามาเล่น ป่านี่มันก็สุกคนตัวบักเบญ มาเล่นป่าพร้อมจังซี้นะ ปลาแกะ ของหาบ่ค่อยหลายเด้ครับ ปลาแกะ จักหน่อยมันก็เป็นหน่วยคือว่า เออ นี่ครับ เป็นดกพร้อม นี่ แมงอันนี้มาผสมเกสรให้เด้นี่ ใช่ละ แม่แมงดันนะครับ เบญ เป็นดอกแล้ว เดือนกุมภานี่มันก็สุกแล้วนี่ อดเอาครับ เดี๋ยวก็ได้เบิ่ง 3 เดือนมันสุก เดี๋ยวก็ได้เบิ่งกินส้มหมากเบญได้บัดนี้ โอ้ มาเห็นต้นมาแล้วครับ ปีกายต้นนี้บ่เป็นมาเบิ่งอยู่ กินปานได้ กินจนแต่ละต้น กินส้มเนาะ กินจนเจ็บคอ กินหลายนะ จักสิหวานหรือสิส้มล่ะต้น บ่ทันได้เบิ่งรสชาติจักเทื่อ อ่ะ ส้ม ไปหาแนวอื่นอีกครับ บัดนี้หาจิหล่ออีก สิได้ก็บ่นี่ ต่างย่างเล่นไป ครับ หลังจากไปย่างป่านำกันแล้วบัดนี้ มาฮอดมื้อนี้เฮ็ดข้าวหลามเลยครับ โอ้ ฮ้อน ฮอดขั้นตอนเฮ็ดข้าวหลามมื้อนี้ บั้งข้าวหลาม มื้อนี้ได้ ฝากเด้อของ ได้ข้าวใหม่ครับ ข้าวหลามข้าวใหม่เด้มื้อนี้ ต้มก็บ่โดนเด้ติ จักปิดแล้วบ่นี่ เฮ้ย เฮ็ดได้สามปิดเท่านั้นล่ะ เฮ็ดบ่ได้หลายดอก วานนี้ไปคนขี้โฟมนำกันครับ ร่างสรรค์มาใส่น้ำเดียว แม่นหยังอันนี้ อันนี้ผู้เซ็ตบั้งข้าวหลามครับ อันนี้ พนักงาน พนักงาน พนักงานเซ็ตบั้งข้าวหลาม เอาจักบั้งละมื้อนี้ เงินมาเด้อ เอาจักบั้งละมื้อนี้ ค่าเซ็ต เอาเป็นเงินหรือเป็นอันข้าวหลามมื้อนี้ เอาเป็นเงินดีกว่าว่ะ เออ เพิ่นสิไปตลาดนัดนี่นี่ เซ็ตบั้งข้าวหลาม ไปตลาดนัดว่าซั่นแล้วว่า ลูกจ้างเนี่ยคนได้นี่ บ่ใส่ นี่ คนต้มโดนๆ นะ เขาเก่าหมดเลยนะ อันนี้ปิดนี่สุกแล้วครับ ว้าย คืออะไร มื้อนี้ใส่แต่ข้าวบ่มื้อนี้ ใส่แต่ข้าวกับน้ำกะทิ อ๋อ ก็คือบ่ใส่อันนั้น สุกแล้วครับ พอแล้ว แบบหนึ่งได้ครับนี่ คล้ายๆ นั่นล่ะ อันนั้นเราใส่หวดเลยเนี่ยนะ เราใส่หวดเลย ปรุงได้แล้วมันบ่นี่แม่ สุกแล้วมันบ่ ได้แล้ว สุกแล้ว สุกแล้วครับ ต้มบ่โดนก็ยังว่าข้าวใหม่ก็ยังว่า นี่เฮ็ดบั้งข้าวหลามสามปิด เดี๋ยวสิซิมเด้อครับวันนี้ ซิมหรือบ่แพนด้า แพนด้าซิมหรือบ่ ใส่อันใดทับไว้ นี่ ถ้าได้ซิมอยู่ คือบ่ซิม บ่ทับเพื่อนแหน่ มันร้อนอยู่เนาะ แม่นบ่ เขาบ่เฮ็ดแบบ ตะกอน เขาบ่เฮ็ดแบบอันนั้นอีกบ่มื้อนี้ เฮ็ดเกี้ย ฮะ เขาบ่เฮ็ดแบบเผาอีกบ่มื้อนี้ ลองอีกบ่ ลองอีกบ่ เอ้ย ลองเฮ็ดเบิ่งครับ เฮ็ดจังได๋ แผนกซิม โอ้ย เฮ็ดจังได๋จังทับจังสั่น เอาบั้งมานอนลงแหน่ เข่าจังสิบ่เละ เข่าสิโดดออกทางปากพุ้นเด้นั่น มันโดดได้พร้อมบ่ มันบ่มีขา โอ้ย ลองเบิ่งซั่นแล้ว จังซี่ล่ะก็ได้ โอ้ มันสูงโพด มันสะเทือน ของแพนด้าเบิ่ง ว้าย ของแพนด้าคือเป็นจังซี่ ใส่อันใด นี่ของแพนด้า เออ จังซั่นล่ะมันแซ่บ มันจังหอม เอาไฟมาไกลๆ กัน เอาไฟมาแถมๆ มันจะสุกได้มาก เฮ็ดแบบเผาครับ นึ่งแล้วเอาเผา มันหอมเด้ มันติดเกี้ยนี่ มันไหม้แล้ว มันไหม้คือจังอันนี้ ว้าว ของหมอแห้งแซ่บๆ เอาของแพนด้าค่ะ ของแพนด้ายังบ่ทันได้เลย ฝนตกครับเมื่อคืนนี่ เมื่อวาน เมื่อวานนี่มื้อแลงเนาะ ตกแฮงเติบอยู่เด้อ ดินซุ่มหย่อนอยู่ครับ เออ แล้วมันไหม้โลด มันจังอันนี้ เออ มันสิไหม้หม่องอันเกี้ยไหม มันสิหอมๆ ไหม ไหม้ ใช่ มันแบบบ่ได้ใส่ ใส่น้ำกัน เดี๋ยวไปหาเบิ่งนะมันไหม้ ไปเห็นมีคนสนเลย นี่เฮ็ดหยังอันนี้แม่ หลอกเขา มันสั่งหนาโพด หนาโพด หลอกความบริการหลอกความบ่นี่ มันขับไง มันหนาโพด เทิงบ่มีฮอดบริการหลอกความครับ เฮ็ดสิบ่สู้ยายนะกินนี่หรอกครับ หม่องเพิ่นเลี้ยงควายพุ้นล่ะ ไปเบิ่งบ่ล่ะ ไปนำบ่ล่ะ ไปสู่ลาวกินพร้อมเนาะ สวยๆ พุ้นล่ะ สวยจักหน่อยก่อน ให้หม่องควายนอนน้ำพุ้นเนาะ ไปนอนน้ำพอดีกินข้าวเที่ยงครับ เอาข้าวหลามสู่ลาวกินของหวาน พอดีละ ไปเบิ่งพร้อมมื้อนี้ เที่ยวป่าสองรอบมื้อนี้ บังคับแฮงตืด คลิปนี้เที่ยวป่าสองรอบครับ ไปเที่ยวตอนขุดขี้โปมแล้ว กลับมาเฮ็ดข้าวหลามแล้วก็ไปเที่ยวอยู่บัดนี้ เที่ยวหาเงินอะ ครับ นี่ก็ได้แล้วครับ นี่ละกำลังกินข้าวพอดี ตอนนี้ 10 โมงนะครับ 10 โมงกว่า 11 โมงเลย ควายกำลังลงนอนน้ำอยู่ พอดีได้เวลาคนกินข้าวเนาะ มา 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 ใช่ล่ะ โอ้ สมุนก็ได้ มา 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 นั่งก่อนแหละ นั่งมาแล้วเด้ ได้หยังแล้วมากิน แกงลูกตอ โอ้ อันนี้ขนมป้อนหมา นี่แกงลูกตอ นี่บ่แกงลูกตอ โอ้ เอาออกจากข้างในเนี่ย นี่ มีสองชั้นเลย เราได้แกงลูกตอครับ เอาเข้าให้สมุนซะก่อนว่าซั่น สุกเสือต้องเอาให้ซะก่อน โอ้ย นี่แกงลูกตอก็ได้ นี่ครับ กินข้าวเล่าผู้เดียวเล่า แกงลูกตอ ตอหัวเสือนี่บ่ ตอนนี้ก็ ตอนนั้น โอ้ ลูกตอนอนเว้น มาเล่นพูนำกันครับบัดนี้ ฝนตกเมื่อคืนนี่ เย็นดีจักหน่อยครับ จักว่าเห็ดสิเกิดอยู่หั่นแหล้ว อาจสิมีเห็ดเกิดพร้อมครับ โอ้ พาไปเบิ่งอันน้อยๆ หั่น น้อยๆ ใหญ่เด้ครับ สมุนน้อยลาว ใหญ่เด้ รุ่นสืบสานลาว หั่นเด้ นะครับ เดี๋ยวกินข้าวแล้วเนาะ จังสิพาลงไปเบิ่งควายนอนน้ำ ทางใดเบิดละซุมหนึ่ง เห่าแต่อยู่ เห่าแอ๊กๆ อยู่พุ้นละ อยู่พุ้นละ คาเห่าแต่อยู่ครับ พุ้นมาแล้ว ลงมา มันมาแล้วเนี่ย ต้องป้อนสมุนอิ่มก่อนครับ ซั่นบ่ได้กวน อีกหน่อยไปแล้วล่ะ มาสินอนไปกินบาดนี่ ให้บักเฟืองบ่ บ่ บ่เอา เดี๋ยวแกะบั้งข้าวหลามก่อนครับ บ่วง เอา จ้ำกล้อง บ่วง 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 หางอะน่ะ บ่วง เอามา เอาสั้นออกมา เอามา เอาพี่มา อันนี้ สั้นออกมา นี่ นี่ สมุน นี่บั้งข้าวหลาม ข้าวหลามครับ เดี๋ยวไปก่อน เอาบ่กินซ้ำ บ่กินก็ยาไม่เป็นไร ตัวนี้ เปียกไปเนี่ย ซิมบุกตอมลาวก่อน หาหม่องเข้าเลยพุ่น มาแล้ว นี่ครับ แกงต่อ เบิ่งสมุนแล้วโลด บ่กิน ตำบักหุ่งมาแล้วแต่เฮือนเลย แกงของตอนที่มันแซ่บ แซ่บอยู่ กินเลย กินของหวานพร้อม ต่างกินของหวานพร้อมแล้วครับ กินบ่นี่ กินโพด บ่เหลือ ดังมีบ่ เอา บ่กินข้าวแล้ว ชุลมุน เฮ็ดตัวใดเป็นตัวใด หยาดกัน แล้วก็ข้าว แกงหกตัว แต่ว่าหอยมันบ่กิน บรรยากาศดีเด้ครับ กินข้าวป่าเนาะ อากาศเย็นๆ ใต้ฮ่ม ฮ่มหยัง ฮ่มหมากบก ฮ่มหมากบก อันนี้ จักหน่อยก็ยามมันผ่าหมากบกได้จักหน่อย ผ่าแล้วล่ะเดี๋ยวนี้ ร้อนแล้ว ต้องเอาผักชีใหญ่สำหรับข้าวหลามป้อน ผ่าหมากบกไปขั่วเนาะ บางมันยาว แซ่บเลย มาก บางสารก็บอกว่า บางสารหลายบางนะ บางสารหลายนี่คือเอาบางยาวมาก เอาจักหน่อยกัน บ่อยากติดเตียง แซ่บตัวละ แซ่บแล้วตัว มันกินแห้งแซ่บเนี่ย พวกน้องน้อยบ่ต้องกิน ให้จักยังหมู่ดอกอ่ะ ไปกิน กินหมดเด้อ นี่ชิมเด้อ บ่กินรสจับ ไป ก็เลยสิพาไปเบิ่งควายนอนน้ำเลย ทำขี้ตมเลยเนาะ เกิดขี้ตมยามนี้ ยามนี้มันอาบน้ำ บ่มีต้มดอกนะ เลาะเทื่องๆ กับ มันก็นอนน้ำครับ ไป พาไปเบิ่ง ครับ เพิ่นลอยน้ำเล่นอยู่พุ้น มุดน้ำปอดแปดปอดแปดอยู่พุ้นครับ ได้บรรยากาศดีเลยเนาะ กินข้าว ผู้ใดที่เคยเลี้ยงควายแต่เก่าเนาะครับ กินข้าวเที่ยง คนก็กินข้าวเที่ยงพอดี ควายก็ลงนอนน้ำจั่งซี้นะ ได้บรรยากาศดีๆ เด้อครับ กินแล้วคนก็นอน แต่เก่าก็ฮ่มสมพอเนาะ แต่เก่าเลี้ยงควายนำอ่างครับ คนก็นอนเล่นในฮ่มสมพอ ควายก็ลงแมบน้ำเล่นอยู่ มุดปอดแปดปอดแปดอยู่ แต่เย็นดีเนาะ อากาศก็เอาจังซี้เนาะ เป็นตาเย็นเนาะครับ ได้แล้วครับ มานั่งเล่นนำกัน มาทุบบกๆ ได้ครับ อันนี้ของหวานอีกได้อบัดนี้ ของมัน เออ ของมัน มันของหวาน ของมัน หมากบก หมากบก นี่ หมากบก งามตัว เป็นดาบบ่ได้ขึ้นมานำเนาะ อยู่งานมันจะใส่ โอ้ น่ะ มันบ่มานานบ่มื้อนี้ มาอยู่ บ่เห็นมัน มันอยู่ในพุ่นละ น้ำแป้งเห็ดพุ่นละ เสียบอยู่เด้อ โอ้ มันเน่าเลย เห็นพุ้ย ได้ยอดนี่มันแตกก่อนหมดละ ถืกฝนซื้อละหยาบอันนี้ ถืกฝนวานหรือมั้ง มันบ่ได้ดอกหินมันพุ้ยละ นั่นมันส่งใส่บกหมดแล้ว กินบ่ได้ดอกบก อ่ะ กินบกกันครับอันนี้ ของหวานน่ะมากินของมันติบัดนี้ ของหวานมากินของมันบ่นี่ เด้ ได้เด้ พ้อกันใหม่คลิปหน้าเด้อท่านครับ ตั้งแต่วานนี่ถ่ายสองมื้อสามมื้อได้คลิปนี่ แนวหาบ่หลายเนาะ บ่คือวางเก็บเห็ดนั่น วางเก็บเห็ดมันอันนี้ ว่าแต่ฝนตกเบิดแต่แนวกินล่ะครับ แต่ว่าฝนมันถิ่มช่วงมาเป็นเดือนเนาะ พุ้นละ โอกาสดีโอกาสเหมาะ พ้อกันใหม่มื้อหน้าครับ ว่ามันสิเห็ดบดแล้ว ออกบาดนี่ เห็ดบด โอ้โห เดี๋ยวคนว่าอยู่แล้วมันเอา ถ้าลุ้นนะครับ สิมาหาหยังบัดนี้ มื้อใดมันสิแตกขึ้นมา อย่าฟ้าวลืมกันก่อนครับ กดไลค์ กดติดตามไว้เลย ยามกลับมาอัพใหม่จั่งซี้ มันจะสิแจ้งเตือนครับ อ่ะ พ้อกันใหม่คลิปหน้าครับ ขอบคุณหลายๆ ที่เบิ่งจนจบเนาะ สวัสดีครับ ไป